본가 갔다가 아빠가 이상한 소리 하길래 그냥 나왔습니다. 오랜만에 본가 갔더니 아빠가 소파에 누워 TV를 보고 있었습니다. 왔냐? 엄마는 또 어디 갔는지 보이질 않더군요. 냉장고를 열어보니 반찬도 없고 뭐 먹고 사나 싶었습니다. 아빠가 갑자기 저를 빤히 보더니 말하더라고요. 너 그 알잘딱갈센이 무슨 뜻인지 아냐? 어이가 없어서 그걸 내가 어떻게 알아? 하고 대답했습니다. 그랬더니 아빠가 심각한 표정으로 알아서 잘 딱 깔끔하고 센스 있게 라는 뜻이다 하네요. 아 그래? 대답하고 방에 들어가려고 하니까 뒤통수에 대고 또 묻더라고요. 그럼 어쩔 TV는 아냐? 짜증이 확 나서 아 몰라 그걸 알아서 뭐하게 소리를 질렀습니다. 아빠가 갑자기 리모컨을 던지면서 이 자식이 아빠가 좀 젊게 살아보겠다는데 도와주질 못할 망정 하고 소리를 지르네요. 진짜 어이가 없었습니다. 뭘 도와달라는 건지 내가 뭘 뭐 중얼거렸더니 요즘 애들 말을 알아야 니들이랑 대화가 될 거 아니냐 이 답답한 놈아 하더라고요. 기가 차서 그냥 나갈게 하고 집을 나왔습니다. 나오는데 뒤에서 저녁은 먹고 가야지 하는 소리가 들리는데 그냥 무시했습니다. 엘리베이터를 기다리는데 엄마한테 전화가 오더군요. 아들 아빠랑 싸웠니? 왜 그냥 가? 아니 그냥 아빠가 이상한 소리를 해서. 이상한 소리 무슨 소리? 아니야. 끊어. 전화를 끊고 그냥 집에 왔습니다. 집에 와서 씻고 누우니 현타가 오네요. 아빠는 왜 저러는 걸까요? 참 아까 아빠가 카톡으로 알잘딱갈센하게 저녁 먹고 오지 그랬냐 섭섭하다 하고 보냈네. 읽고 그냥 씹었습니다. 내일 출근하기 싫으네요.